สวัสดีจ้าทุกคน อันนี้ผู้ใดเคยกินเลยจ้ะ นี่เป็นถั่วฝักยาวนะคะ เอาไปนึ่ง เดี๋ยวเขาหาหัวหอยให้เบิ่งเด้อ หัวหอย หัวหอยจุ๊บจุ๊บดุ๊บดุ๊บ ฮักบ่ฮักกะจุ๊บเอาเด้อจ้า เป็นหอยจูบจ้า หรือเรียกสั้นๆว่าหอยขมนะจ๊ะ อันนี้มีเห็ดกระด้างนะคะ ฮู้จักบ่เห็ดกระด้างนะที่เป็น โอ้ จักอยู่ไสหือ นะ เฮาจะไปเอามาให้เบิ่งเด้อ เห็ดกระด้าง เอาไปแช่น้ำแล้วก็ไปต้มแล้วก็มาฝักค่ะ นี่เด้อจ้า ใส่เครื่อง อิหยังก่อนนะ เครื่องแจ่ว เครื่องยำ อิหยังให้บ้านเฮาน่ะ ไง ใส่ข้าวคั่ว พริกป่นจ้ะ หัวหอมจ้ะ ใบมะกรูดจ้ะ ต้นหอมจ้ะ ปรุงรสด้วยปลาร้าและผงมหัศจรรย์นะจ๊ะ เนี่ยเขาจะตักหัวหอย นี่ แบบนี้เด้อจ้ะ ไปเด้อ เฮาสิพาไปดูเห็ดกระด้างเด้อจ้ะ มื้อนี้อาหารเฮาก็สิเป็นซุปนะคะ เป็นซุปนะคะ เช้านี้คือเป็นซุป ซุปบักถั่วใส่หัวหอยเห็ดกระด้างเด้อจ้า ไปกินกันเด้อจ้า บ๊ายบาย